多搬砖自己去他做了牛，我们谈龙工人那些都打工去，没用家事。哇，哎，你搬砖都木折，打个好多呢。牛打哪里？啥？明子？哪里？哇，老木折，没错不冷啊。啊，个子。在古月写了，在白白晒地，都有少地，那还地，白努白有包块庄呢，滚出来没得亚几种色。要了嘛，过年，都没有少海里头，古老有月写的哦。现在哎，古海个个会写个早谈个都没多哦，真真个好了没白多。你啊，古路路能行了。现在，我们过年去海哦，真真哎，白叫你自己多招点忙哦。是哦。กูคุ้นินด้วยเหงาเชียวกูโยจ้ากูเที่ยวตอลินิหายอ๋อมินชัยก็ชินชาใจอีเพื่อก็จีไปตบล้อล้อมินชัยน้องก็เหนื่อยอือหายอ๋ออือโยโตก็อีเรื่องเสียอือจีสากอไปรู้นั่งกุนชอกูเนี่ยกูเสียกูไม่เชื่อเหงากูรู้หนูเหงามินชัยจะก็รู้เที่ยเนี่ยหนูบอกจ้ารอรู้เนี่ยรู้จีที่จีเนี่ยอยู่แล้วน่ะกูเนี่ยกูเสียท่านเนี่ยเจ้ากุ้งโดนมูชีนู้ดใจกุมารีอุลินเน่หายอ๋อก็สิเอ้ตึมอยากให้เด็กก็อยากให้จ้าน่ะมินชัยเขาก็เตี้ยก็อยากจะนึกไปว่าชีน่ะเอ้ก็สาลิจ้าเลยอ๋อสิเออท่านเนี่ยเจ้ากุ้งโดนมูชีเอ้หายแล้วลูกก็นึกจงชีอ๋อมินชัยเอ้จากก็ซื้อเจ้าก็ท่านนึกจากก็มูชีเอ้จากก็จะให้ก็นึกจงชีอ๋อก็ให้ยันจ้าเนื้อเนี่ยกูเนี่ยกูมาที่จงให้นึกก็เอ้นึกจงชีอ๋ออันเดกูเจกูมาเลี้ยวอีเชียวก็สิเอ้ไม่นู้เจอให้หน่อยอยากกาลาจิกาน่ะก็เนี่ยกาจิกาล้อเอี่ยตัวหนูชอบให้อ่ะเอื้อตัวยืดตุนใจอ๋อมินใจอ่ะยาลีเจก็โมเจก็ติดจังให้ตัวเนื้อเอ้ก่อนเนื้อก็ชิมอยู่ตัวในเนื้อในจีปอจังอ๋อเลี้ยวกูเนี่ยกูมาให้ก็ตั้งสุดแล้วรู้ตัวเนื้อมินใจอ่ะมันก็จีให้หน้าอือจีสับปุ๊บก็ตัวมินใจหนูเชียวกูทั้งสีสวยยาวกูเนี่ยก็เนี่ยถ้าลินเดอร์เสื้อไปมัวไม่ใช่ป่ะก็เหลือชุดไทยกูเนียงก็เลี้ยวเชยกูอยากเป็นชุดหัวจีบเลี้ยวกูจีเดี๋ยวเลยให้เจ๊ป้าก็ยังขัดเดียวนี่แต่ฉันนักเสื้อที่ก็เนี้ยก็แต่ต้นชีวิตเปลี่ยวตัวขัดเดียวเป็นยังขัดฉันเอาอ้าวนี่แต่ก็ต่อกุมารีตัวตัวตัดฉันเอาได้คือโมเชียกูสันตะก็ไทยแล้วโอเลียก็จีโอ้เจจะบอกกูตัวมิตุแล้วนะก็เนี่ย
giờ li ê tô mi tô một từ na mơ ê của tôi mua mi tô cầu ra tôi kí nó lo của mua mi tô ê mi tô tôi khoa chỉ nhau ra nè cái này à cái chỉ sai trả cho nên muốn na hả sư bò đua chơi nào chỉ trả cá một tội là tôi sai đua à cái này à giờ li chơi chơi ép liên xếp bộ bọn nên lo mà chưa lên tới nè cái chuyện đó của mua em mua tờ lợi giờ tiền bỏ nên chơi cái chỉ chắc thì nó chết sao à con nè trái plen chỉ nhớ tờ lợi nè cũng mới mang khó chế nè giờ lên tới chơi cũng mà lên mà hai má giờ cũng mua bỏ chơi cũng chắc thì nó chết sao nè giờ mua giờ bỏ nó chơi ô tí rồng hai cho nó lo sao nè chỉ rồng ô li nó mua tờ muốn nó chơi giờ mua cho tờ giờ nó chỉ nhớ tới giờ chắc thì nó lo sao hả giờ bỏ chơi ô tí rồng cho nó lo sao mà cũng mang khó chế liền cho tờ nó xử lý lâu cũng chỉ mua tờ lợi sai phải nhớ tờ lợi ตัวเราไม่ใช่ไอ้กูตัวนี่ตายมึงก็จะเราลูกกูป้าจงอ้วนอ่ะก็เลี้ยงมาไม่ใช่กูตัวไม่ตัวมาเอื้อมาไม่ต้องกูอ้วนเลี้ยงมาไม่ใช่อ่ะไม่ต้องกูปานี้อ้วนมาเดี๋ยวเนี่ยเนี่ยปัจจัยตัวป้าก็อ้วนเจเนี่ยอ้วนกูยังมั่วเหลือจงจิ๊กก็อ้วนมาไม่ตัวก็จะมาชิเฮน่าเนี่ยยังมึงชิ้กตัวลงก็เปลี่ยน哇中可是我中国人好得很啊你好得了可是今天不没得搬家就多哎可是你搬家我嘛你啊搬家你没我中啊你才不得我嘛给他留嘛我嘛哦你带哦可是我中国人好得很啊你才手都没得我没事好得很你没事好得很留我哦你带哦我们家中国人好得很啊可留我了嘛哦你带哦我们家中国人好得很cậu lên mà cậu mang thuốc cũ cho chẳng to cũ tu tu chỉ ra luôn nhìn cho lử cậu to lò à cậu to mà bố bỏ cậu tu mi tu to nó nè à chỉ nhặt cái bỏ thế à ê tớ chỉ bỏ cậu tu mi tu ta kia nó là nè tớ chỉ bỏ cậu tu mi tu to nó thế nè giờ đến đây cậu tuân sai nè giờ chỉ bỏ cậu tu mi sai thế à giờ cậu tu mi sai mua đã chỉ ó bây giờ tiệc các tuần trai của sở tăng trao của tôi tuổi nên thế này tôi mua rồi nè à sợ là nè sở tăng chỉ bảo tôi bình nhỏ lên thế này cha các tuần trai chỉ tặng của tôi mới tuổi người mua sẽ bớt tiền trong rồi nè sở tăng ơi chỉ bảo tên lùa lên thế này có sự bên trái sẽ bù bỏ đi ó chỉ có cậu mua lên cha cậu có tôi bắt nhận ra cậu mua đó ha nhớ cậu mua ấy có bỏ nó chơi cho có tôi bảy chơi rồi mà ở tuần trai chơi nhưng chúng mua chỉ liều ó nên chớ của tôi tuổi nên tôi vỡ này ó nên thế cho tuần sản cho của tôi tốt mùa à này thật tăng ơi chính cho là ta chỉ ở tôi nhớ nơi tia gửi nhận nhật chính này ở thế kia sao của hai đứa này nhật chính nào tia của tôi mới tốt chọn đó tết tia ta là nó nơi tôi ở một tỉ mica nên chỉ thân dân diện nữa là này thật tăng ơi ở nhà bỏ tia nên từ tôi ở bên mica là mà ở chỉ tôm gì liệu này thật tăng ơi chính cho cái tôi tốt bảo cao là ta xin gửi tiền gửi nhận nhật chính này ở thế li chỉ chẳng có sao nên nhật chính cho đi cha na cô tôi mới tao tao một tí mi cà lo nè chuẩn chưa nè ai yo ở nhà tao chưa lo ở tôi nhỏ em gửi xin nhận gửi xin nè giờ đi con này cha con chỉ cần đâu cũng muốn thiền nè ê tao của chỉ cần đâu có muốn thiền lo sợ cô tôi sắp phân đi hơn đâu có tụt tụt mua à giờ thì cũng muốn thiền tao ê có tôi sắp chỉ đâu cũng tụt tụt thế chứ cô còn được phân tay nữa nè wow con nhỉ có tôi cho nửa bài vợ chẳng chỉ nửa bài nửa hoàn đầu tụt sai theo à giờ đi chơi cũng mấy đứa có bài mà mua chơi mua xin tao ha, giờ thì có chuyện cho cũng muốn đã chơi, cũng muốn bỏ cái có tuần sau giờ cũng còn được phong tài nữa nè, cho muốn chơi bé tê tu luôn đi luôn. Nữa này sẽ tăng ơi, cho có chơi của tụi mình sẽ tham bảo na, có lúc có tụi đi chơi chơi, cũng như lúc của tụi mình sẽ đi đầu theo. Có tới ba lì coi, ba lì chơi có phong cho có tụi mình bỏ mấy trang giờ của tụi tu luôn nè. Wow, có nhiều, tao tụi nhiều số rồi hay tia, bé nuôi bé ở bỏ học trăng nò, có gì muốn chơi tuần sau nữa nè. À, ủ liều. Nhanh đấy nha mama. Nói xong rồi con gì? À, nói xong rồi, có tốt lắm xong. Cô tốt mà, nó không có bậc khổng à? Cô lắm, cô em đưa cô nhận gặp như rõ sao? Nhớ liền, cô xa cho cô một xin, có bậc cả. Ồ, cô chỉ mua, cháy bè, có tốt lắm gặp chế ư à? Mình chỉ có tốt lắm gặp nè, ô phương nhiên rồi, có chứ cảm được cô mua lắm. Ê, có mấy tốt lắm gặp hả? Cô tốt mấy tốt lắm đó là chê. Cháy bè ư mua, gần gặp sẽ dụng kế đó ư nà xong.
chú chả liệu nhiều sự sơn à cái này ai uy chim mua nhớ giờ mua chè hành cả tuổi bé mà lấy sờ đâu mua sao tao có mang cái này bây giờ tao kế bia sứ với chị cài lo à giờ lên đại chè trái bia có tôi sẽ đâu cụ thấy chè giờ lên đại chè mua lo mà lo giờ lên đại chè rất mấy bia à mua lo một tao kế bia mà lấy lo chú tôi à, tôi chưa được có mấy cha rồi nè. Đi hòa, con nhé, con chờ chị cái, u u đi chào. Chi muốn gì trâu ư lờ lo rong xia tiền nó tao lo lũ có y râu gió mong chi tao chi tao có gió cù li thó có mù luôn chi nỡ mò cù mê có mong cúi lúa cơ sỉ hả? Đi hoài, cúi cơ hành hả? Không có gì à? Rồi đi tới nè, cứ thế giờ cũng sỉ sỉ hả? Kia oa sỉ sỉ tê lâu, giờ ở sỉ lo bao thứ lo lúa vẫn gì? Cứ thế giờ tụi nó hả? Cúi lúa chập là cũng năng sỉ hả? จัวมัวชูก็จีซอเธอจัวยอก็ตาวรอคือสินเทียซายัวมอนดอลอจีกูอัวตูชือยอกูจีชือมาจอก็รอกูมัวว่าลูในก็ฉันดู chúa mua có thiê cú sư tiền nó chỉ tâu có lo cú nhua nhon trong ở kề lỗ cho mẹ cho mong tu nâng trong lùn nhua phao chữ chê trâu hấu cú lu xia mù tiết tiền nó yo tu cô lu chi tao yua công bố hết tiệt nhưng cô chỉ tao coi cô sự tuôn theo cô bảo tiệt cô không suy cơ hả? Cô chỉ tao cơ, tao có con muốn thiết tao tao nên lũ cơ. Sao đi cơ đâu của? Có chỉ cho thơ, chùa yo có mù tao rộng. Giờ yo món đồ, lo chia cụ ua tù sư. Yo cụ chi sư mà cho con cho cụ mu qua lu nên có chan du chùa mua có thiê cụ sư tiền nó chỉ tâu có lo cụ nhua nhon trong ở kề lỗ cho mẹ cho mong tu nâng trong lu chữ chê trâu hấu cô lu xia mù biết biển nó có do tù cô lu chỉ
tàu yua所以呢，要提古少，要个老古诶，个创造来哦。你知道，古还个得怎弄呢？古家叫我个老牛给怎嘛？他哥古呢？个只叫个都多不接哦。不懂，要得个到古木姐姐木来，要得个见到古木姐姐，古我讲爱你多老牛的。他哥古呢？木姐，别多个只白哦。牛姐。我操！都学了古来么？娘，我操！都学了古啊！猛男，你走！我不怕你叫人怎么的了？你还别猛人家的呢！原来是怪狼发觉。我上那个台面去了哎，我听讲有多难。啊，总莫打去了，还到嘛？高丽，你在过年个喏，过不年过呢？他只要总，我都要出生都龙个了。在的，过年了都龙个了，过春节龙个事，过几天要来过年了。哇，总，哥哥我都爱一起台台里那些咯。要了嘛？都要过年个呢。他只呢，不要嘛，我到达时要一点轮到喏，过么了？我哩，干啥事干？找姑娘走。走，找姑娘。你队友那哈？嗯，这大娘你要多了。你们走开了。走了哈。走了，哥，上道你了，走了哈。你不得，走了哈，你不得。走了哈。走了哈。上道你了，走了哈。我找你们了，你们等我。走了哈。上东了哈，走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 了哈。哎，走了。姐呢？刚才给赔个了红了。照顾那东，刚才我到屋里那个，没得没我那去，我都叫个东哥呢。滚去这里，我突然刚刚离住多事。你找哪个？
你这么呢你就多是点大。กูมุดาเจน่าบตากูตัวจิปอกก็ไอ้ที่ต้นเจก็เออยาจนเจ้ากูตัวชิละน่ะยาเกมาบัชซังเที่ยวกูเจ้ากูลีตัวชิละกูลีเนี่ยวิลิจากูจิงกาเชลีเชื่อก็ถามไปจงเออลงเหรอจียาน่ะกูจิโตถัดจงน่ะกูลีจิโตชิถาน้ำมันกูจันตัวชิเสือกูลีก็ได้กูรอจิด้านะกูจิโตได้ก็เลี้ยวตัวยาจงไอเปียจงเหี้ยกูน่ะแต่ชีกูตัวมึงก็เลยยามาคุณเตียคุณยังก็เลี้ยงน้องตังก็เลี้ยงเตียก็เลี้ยงมันก็ละน้องไม่จงปยาเตียก็จึงมุลเชียให้เตียอยู่ถ้าก็ตกลงก็น้องนี่ยักษ์ปั่นนี่มันกูที่ชิดถ้าแต่มันนี่จะยังลงก็เสน่ห์ไม่จงกูเป้าก็เลยจากเดี๋ยวพี่จงบอกเจ้าก็ยังก็ตกลงก็เจก็ยังอยู่ถ้าน้องกูถ้าน้องกูช่วยถ้าเชื่อซื้อกูช่วยถ้าวงกุญช่องเตียชิมไม่จงกูให้เจ้าก็เป้าเตียนี่ตัวกูรู้เที่ยกูเตียอยู่นี่ล่ะกูยังพอเดียก็อย่าโยนเลยทำไมกูจะทำเนื้อชีสชุดสังกูกะจิมุสโซ่ชิทานสิล่ะกูเลยกูต้องเชื่อแล้วชุดสังตัวละก็ตั้งตัวไปแล้วชิโน่แต่ชีก็ได้ให้เตียก็จะกูตัวชิโน่เน่แต่ชีก็จะกูตัวเจ้าปั้นใจเราสิเน่กูชิโต้ให้กับปั้นใจตัวหนึ่งนะก็จุ่มกระเช้ากูมันกูเลยกูเลยกูมัวกูเลยก็ยังช่วยกูตัวซื้อก็จะเนี่ยจงเกลี่กูมาดิจีก็จีกูที่จะได้ก็ตัวตู้หล่อเจ้มึงหายอ่ะเออไอ้ก็เจ้าตัวมีตู้หล่อแล้วมีตู้ตะก้ามึงต่อเลยแล้วนี่จะต่อจีจีเจ้าน่ะนี่นี่ย่อเจ้ายังมึงต่อเลยน่ะกูมึงหายเนี่ยจะต่อหมดเด้อเนี่ยมึงเจ้าหนึ่งปฏิจจ์ซื่อมาว้าก็เนี่ยจีเตียก็มึงเจ๋อแล้วจะก็ให้ลูกเผยล้วนน่ะหายอ่ะนี่ย่อเจ้าน่ะมึงจะเจ้มึงก่อนนึงรอหน้าหนึ่งตัวจะกัดหรอที่สัวกูรอหนึ่งเหนียวหนึ่งปะขึงเก่าหนึ่งตลอดเจ้มาว่าก็เนี่ยกูเตี้ยก็หายมีหนวดอยู่จู่หายมีหนวดซื้อก็สมมติโตเลตีก่อนนี่ก็ป้าเจ้าตุนใช่น่ะเขาเจอกูตุ้ดเสียอยู่จะด้วยตลอดเจ้าจะจีส่วนตลอดใช่ไหมก็จะเจ้ามีหนวดจีไรรออยู่จู่หายอยู่ตัวมีหนวดซื้อน่ะก็มึงโตเลตีว่าจีน่ะหนึ่งตัวจะให้หนึ่งตุนใช่เจ้หน่ะจะสามารถกู้ซื้อมาจะก็อยู่มุนเจอีกแล้วนะก็เนี่ยหมดเปล่าตัวก็จะตุลาก็จะตุไฮล้อก็ป้าจะตัดฉีนน่ะพ่อมึงก็ต้องฉีดต่ออื่นละน่ะฉีรอตุนเตยอยู่ตู้หน้าอยู่มาม่ามาเดาอยู่เต้นมังหน้าไอ้ก็มัวตัวตุโคอาชีเนอร์เออไปยาเตียกูตุ้นเหนือตุนซาเซ่ก็จึงเหนือตุนซาเทก็ที่ต้องเลยจะทำบุกกันน่ะให้รู้ให้ก็รงนะก็เนี่ยนะกูให้นอนะกูให้ก็ทอนเห็นเฉียบเปล่าซึ่งซาก็ป้าเตียรู้นั่งน่ะอย่าพ่อป้าอื้อซึ่งน่ะก็สาวก็พ่อเราจะรู้เหรอเอ๋ขอก็พังโอโลนอตกุตุตัวเอก้อนชายจากพ่อจีป้าอื้อน่ะเหรออย่าโอลินอเจพ่อยังจีป้าอื้อลีเหรอแล้วมันก็เสียเอ๋ก็โอลินอเออย่าเสือตัวเงี้ยซื้อหรอยอก็อยู่ก็กุตุตัวตรงมาขอกูนะกูสาวก็กุตุตัวตรงในร่องซะนะก็สาวก็กุตุตัวตรงในร่องกูว่าร่องหายเอกุตุตัวเที่ยงหรอปะกูว่าร่องหายแล้วก็ได้จินตากูมูหายแล้วตุนชายเลยเนี่ยก็อยู่ก็กูอยากให้ตุจีนั่งยอนเอกูรักก็มุนโตเลยตุนชายจะอุดรน้อยอยากก็เหรอจีบไปอยู่เลยเจยินดาวเลยเตี้ยให้จีตาเน่ก็เทมาถ่ายรถเต้โตก็เนี้ยจูเกียนะอยู่ให้อยู่ตู้ซื้อโตเลยนะแล้วตู้เลยมาให้นะเออแล้วตู้จะให้ได้เน่แล้วเตี้ยก็ย้อนเนี่ยสิเลยเจกันเหรียญนะสิเน่แล้วยังป้อให้เตี้ยอยู่จีเนี่ยแล้วตุนชายนะเจแล้วยังชิจ่อแล้วตุนชายลองรออยู่ย้อนเลยมาก็เนี้ยดอนด้วยโอลิจ่าเถิดเฮ้เราจะก็เฉยให้เราก็เศร้าจะกูหมดหัวก็ตามพอจงลิก่อนดาโลก็บอกป้าเตียนู่นก่อนโตแล้วเอชิป้าเตียตะกี้เปล่าอยู่ตัวต่อตื่นตัวเนอย่าเตียเล่นตัวจงเปล่าโตขู่แท้เจขู่มันเป็นตัวเขยเบอร์เจสันดามาก็ใจว่าก็เนินเจก็เอย่าก็มึงเกิดเขาตื่นแล้วนะก็เหนียวกูอยู่ก็เราลินอกูจิตโตเขยตัวก็ช้าจะน้ากูให้จิตโตเจกูจะโอเลี้ยขอขู่ว่าโตเสมาเจ้าก็สาลิก่อนดาโลก็จิ้มมือเขาเจ้กูตุ้ตู้ซื้อกูมาลีให้กูก็ให้เจ้ใช่ก็เด็กก็อยู่นะซะกูมาให้กูตุ้ตู้นะอยู่อยู่โตอยู่จู่ให้โตซะนะตีตู้ซื้อเอก็อยู่ก่อนมึงหนึ่งตัวแกน่ะหรอนี่ก็ให้เตียอยู่จีบปุ่นอยู่ในนี้ปล่อยไม่จ้าเหรอเจ้นี่อยู่ตัวนั่นเองจู่ก็รอรู้ก่อนนะก็เนี่ยนะก็เนี่ยปล่อยแล้วตุนใส่ว่าปล่อยไม่จ้าเขาตื้อยังยังจู่ปล่อยไม่จ้านี่เนี่ยเขาเลือดเต้นตัวเหมือนเดิมละก็เนี่ยอยู่ตู้อยู่รุ่งบอกลิจ้าจะเหลือตูเหลือยังรุ่มบ่ลินเต๋อนะ
tay lu có hai người có chủ kia nè trái đẹp bông nha to plau thằng đấy cũng chín cho có lá cũng chín cho có hai ó ờ giờ thì có hỏi thằng nữa vậy cái chứ mà vô kia là nên thằng đó là ô con nhỉ ra mà con nhỉ chắc có một chấm trâu luôn đi chúng ta cũng thế ôi chắc một chản trâu toàn bộ nó chỉ bảo thì plau thằng đấy vừa to này chẳng tiếc có cũng một vô là ô nhỉ vô thiên nó tiếc เดี๋ยวไต่ก็จะให้ก็ตุ้งน่ะโอ้เอวจ้ามีตุ้งสองจ้าแล้วก็น่ะโจเจ้สองทางก็ซื้อหมอเฮ้ยใช่เอ้ก็จะกูตุ้งมีตุ้งสองไปให้นึกไปทางนู้นก็รอฮัจจีมาก็เอ้มัวเชียงก็ตัวเต็มเจ้าเสือเอ้เรื่องถึงก็น่ะทางก็รีมอ่ะอันนี้จิ้มแล้วตุ้งใช่หน้ามาโอ้เอ้กูตุ้งมีตุ้งสองท่าอันนี้จิ้มรองบอกทองเนียนใช่หรอฮัจจีมาโจมันยิ่งยิ้มมันนี่เป็นอะไรหน้ามา ตัวจะจงเตเสอไอ้จนท่านเดี๋ยวพอร้องก็น่าจุกเกอันนี้จิ้มร้อนได้มาด้วยเรื่องเด็กก็ชิจอกกูมาใช้ซะจงที่เจ้าขี้อันนี้ไอ้กูต้องมีตัวจะไปขอตื่นน่ะขี้มันจะไปเปลี่ยนใจอ๋อนี่ใช่ชัดชิโอกูต้องมีตัวรอกูมาให้อ๋อจงเจยี่เสียเพนั่นตัวกูเรามาในไตอ๋อนี่ใช่ชัดชิโอก็ต้องเชื่อรองกูต้องปักกูเอ้กูมาให้กูตัวตัวกูสาวก็ให้จงน่ะในไตน่ะอ๋อนี่มาไอ้เพื่อกูต้องมีตัวรอกูมาให้อ๋อ เออชิเป็ดเจ้าโอลีน่ะให้จมเนื้อเออเป็นไงลุงเนื้อลุงเจ๊เจ๊อยู่หมอนายก็จะมาลุงเชี่ยอยู่มาถ่ายลุงตุ้ดเท่าล่ะเนี่ยกูต้องชิทเท่าเท่ากูยิ่งจะดูกูต้องมุ่งจีนอีกเพียงลุงเจ๊อยู่เนี่ยอยู่จีหมอนาน้าเท่าจะมากุนเต้าตั้งหมอนายก็จะมาถ่ายลุงตุ้ดเท่าล่ะก็ยิ่งจู่น่ะกูต้องเจ้าคนเนี้ยอยู่จะมาเชี่ยวมุ่งจีเท่าลุงเชี่ยอยู่จะล่ะอยู่เท่าเชี่ยลุงจีเท่า ลุงจู้อยู่ตามหมอนาน้าเอ้ยอยู่มึงเคยรู้แต่ตัวจีจอเลยคุณเนี้ยจีเนี่ยจีจีบ้าซะยูบ้าละมาเอ้ยก็จีบ้าเตียนเอ้ยยูเราจะเล่นเนี่ยเพียงวันเดียวเนี่ยนึกว่าป่วยกูเต้นรู้ตัวรู้ละมาก็จีบ้าเนี่ยเนี่ยเพียงวันเราจะไปละคุณเนี้ยเชื่อคุณยูไว้เจ้ากูเที่ยวชูคุ้มสินอ่ะ Thank you.